とお祈りをいたします。愛する主よ、感謝します。今も生きておられ、私たちが主のために集まるとき共にいてくださり、ご自分の栄光を表してくださり、また私たちへの主の愛を表してくださることを感謝します。特に今日は韓国の CCC の皆さんと、また課題だと思いますが、ドアの森サガイ高校からこんなに多くの愛する皆さんと共に主に出会いを捧げることができる恵みを感謝します。主よ、願わくは神様の御言葉を通して私たちへの神の素晴らしい愛と高計画に気づく時となりますように、聖霊様が語るものを聞く皆さん一人一人を憐れみ、聖霊で満たし用いてくださり、この場が我らが満たされ癒され救われる場として、何よりも主の栄光が表される場として用いられますように、切に願いつつ我らの救い主なるイエス・キリストの尊きお名前によってお祈りを申し上げます。アーメン。隣の皆さんとご挨拶しましょう。主にあって愛しますと挨拶しましょう。主にあって愛します。もう一度、あなたがいて幸せですと。本当に당신이 있어서 행복합니다。あなたがいて幸せです。皆さんがいて幸せです。今日はちょっと韓国の皆さんもいるので、いつも原稿を渡したんだけど、原稿を渡してしまうと途中で眠くなる時があるので、今日はもう短いメッセージで日本語と韓国語両方で語りたいと思います。오늘은 빛에 대해 증거하기 위해서라는 제목으로 하나님의 말씀 함께 한국말로도 번갈아가면서 말씀 나누고자 합니다. 皆さん、ヨハネの福音書というこの箇所は他のマタイ、マルコ、ルカの福音書とは違って、イエス様の啓示の話とか誕生の出来事とかその記事とか、また後生涯の働きがどのように始まったのかという紹介から始まったのではありません。逆に私たち読者をずっと昔々の、ある面で世界が全宇宙が作られる前、太古の時間、最初の時間まで導いてくれるのです。それはこれから宣言されるイエス・キリストという方がどういうお方なのかを説明するためであります。そしてそのヨハネの福音書は結論文に至って、この福音書の記録された目的はこれらのことが書かれたのは、イエスが神の子キリストであることをあなた方が信じるため、またあなた方が信じてイエスの皆によって命を得るためであると、ヨハネの福音書の最後のところで宣言しております。皆さん、今はクリスチャンが三位一体神という言葉とかそういうことも分かってますけども、でもそういう部分がまだ整理される、まとまる前の時代がありました。それで特に神と神の御霊である聖霊は神であるとあるんですが、実際に人間として生まれたイエスという人物が本当に神なのかという問題はかなり長い間論争の元となりました。特にイエスは誰かと、特にそのギリシャ人たちはですね、ヘレニズムの影響もありまして、何でしょうか、精神的なスピリット、霊的な部分、魂の部分はいい部分、いいもので、でも物質の世界、例えば肉体は触れるようなこういうものは汚れているというイメージがありました。だから清いもの、その劣っているものという二元論的な考え方を持っておりました。だからなかなかイエスがまさか体を取って来られたのに神だとはとか納得がいかなかったわけですね。そればかりではなく、多くのいろいろな虚しい思想、また偶像たちが真になるイエス・キリストを信じられないように邪魔をしておりました。その時書かれた聖書がこのヨハネの福音書です。そして私たちはこのヨハネの福音書として、まず何が分かるのか、この世の現実が分かります。9節をご覧ください。すべての人を照らすその誠の光が世に来ようとしていた。
この方は元から世におられ、世はこの方によって作られたのに、世はこの方を知らなかった。この方はご自分の国に来られたのに、ご自分の民は受け入れなかったとあります。皆さん、なんでそうですか？この世には暗闇があるんだということが分かります。それは暗闇があるというのは電気がまだ通ってないねという話ではないんですね。日差しが足りないねという意味じゃないです。人々の心の中の暗闇ということです。霊的な暗闇です。つまり誠の神がおられるのか、人生って何なのかが分からないままでみんな生きているんだ。それ自体を聖書は暗闇と言っています。その理由の一つは、新約聖書第2コリント4章4節を見ると、その場合この世の神が、実は他の神があるわけではないんだけど、その邪魔するサタンの働きでもありますけども、この世の神が不信者の思いをくらませて、神の形であるキリストの栄光に関わる福音の光を輝かせないようにしているのです。つまりこの世のたくさんのものが、我らが真の神と、本当に真に命が何なのか、どこに幸せがあるのかを見つけ出すことができないように邪魔しているんだということです。なので皆さん、救われること、誰かを救い出すこと、伝道することが決して簡単ではありませんね。なので伝道、魂の救いは霊的な戦いであることをまず知らなければなりません。なので私たちは御言葉、神の御言葉と祈りという霊的な武器を用いらなければならないんです。霊的な勇士になるべきです。ところで、霊的な勇士になりなさいというと、すごく怖い人間、硬い人間になってしまうことを想像する人もいるかもしれません。残念ながらそういう時代もありました。十字軍という歴史で消すこともできないキリスト教の恥でもあります。宗教、キリスト教のイエス様の教えを自分勝手に解釈してしまって、本当に戦争の元にしてしまった。残念ながら今イスラムとのその宗教の戦いも本当に残念なことであります。しかし聖書は、霊的に強い勇士というのは温かい人、愛の人であることを教えてくれます。なぜなら最高の武器は何ですか？愛だからです。結局愛が人を変えるんです。私が日本の選挙8年目に入りますね。まだまだですけれども、私も自分なりには頑張って模範を示し、また教えて洗礼を授け、クリスチャンになっていただくんです。ところで感じることは、なかなか洗礼を受けてからも信仰は成長しない時もあるし、教会から離れてしまう時もあります。稀なケースではありますが、すごくがっかりする時もあります。なぜでしょうか？この御言葉通りにこの世からの誘惑が多すぎるからですよ。聖書を読むことよりももっと何か楽しいことがいっぱいあるんです。時には試練があります。また自分の考え方が頑固であり、自我が強いんです。時には教会の中で人間関係で逆に教会ってこんなもんかと心で傷ついてしまって教会から離れた場合もあります。本当にそれを見るたびに牧師として本当に辛いんです。ところで皆さん、それから私が学んだことは何かというと、結局愛だということです。それは霊的な戦いです。どうすればいいですか？結局愛です。今日東安の森3階ここから来たんだけど、すごい学校に通ってるんです。3愛。実はその中で2つだけでもすごいことです。神を愛し、隣人を愛する。皆さんは何まで愛する？土地ですか？土ですか？そうですね。3愛、すごいですね。でも神を愛する心、どういう意味ですか？神様、また神様の御言葉である聖書を愛する心が薄くなってしまうから、誘惑に負けてしまうんであります。でも誘惑があっても本当に神を愛する心があると揺れ動きません。また本当に隣人を愛する心が満ち溢れるとどうなりますか？時には傷つける人がいても逆に彼らがかわいそうに見えます。なんで彼らは私に傷つける人間しかできないのか、そういう生き方しかできないのか、逆に相手がかわいそうに見えるようになります。
それで逆に彼らをために祈るようになります。なので皆さん、祈りこそが一番強い武器であることを忘れてはいけないのです。誰かを光なるイエスを証しするためには。요한복음은 다른 사복음서와 다르게 예수님의 족보나 탄생 기사, 공생애의 사역의 시작으로부터 예수님을 소개하지 않습니다. 우리들을 아득한 이전의 세상, 만물이 창조되기 전의 세계까지, 태초, 태고의 시간까지 우리를 데리고 갑니다. 인도해 줍니다. 그래서 왜냐하면 지금부터 선포되는 예수 그리스도가 어떤 분인지를 가르쳐 주기 위해서. 그분은 창조 전부터 존재하신 분이에요. 그리고 그 요한복음 결론부에서 이 복음서의 기록 목적을 말하는데, 그것은 예수께서 하나님의 아들 그리스도이심을 이 세상이 믿게 하고 또 그 이름을 힘입어 생명을 얻게 하는 데 있다라고 명확하게 밝히고 있습니다. 지금은 우리가 크리스찬으로서 삼위일체 하나님을 믿고 있습니다. 그러나 삼위일체라는 이 교리는 굉장히 오랜 시간 동안 논쟁거리였습니다. 특별히 예수님에 대해서, 예수사마가 아니죠, 예수님에 대해서 예수님이 어떤 분인가? 그가 진짜 하나님인가? 왜냐하면 인간으로 왔는데 어떻게 하나님이 될 수 있는가? 특별히 그리스 문화, 헬레니즘 문화 속에서는 어떤 문제가 있습니까? 이원론이 있었어요. 영적인 것, 정신적인 것은 거룩하고 육체적인 것, 물질적인 것은 더럽다, 떨어져 있다고 생각했어요. 그 이원론이라고 하죠. 이원론. 그 이원론적인 생각이 있었기 때문에 어떻게 거룩한 하나님이 인간이 될 수가 있는가? 그러니까 결코 예수는 하나님일 수 없다라는 게 계속 그런 영지주의적인 이원론적인 사고방식들이 있었습니다. 그래서 사람들이 예수를 잘 믿지 못했어요. 거기다가 많은 그 외에도 헛된 이단의 사상들이나 또 우상들이 진리 대신 예수님을 믿지 못하도록 만들었습니다. 바로 그때 기억된 말씀이 뭐다? 요한복음이다. 그래서 우리는 요한복음을 통해서 무엇을 알 수 있습니까? 제일 첫 번째로 이 땅의 현실을 알 수가 있습니다. 9절에 보시면 참빛 곧 세상에 와서 각 사람에게 비추는 빛이 있었나니 그가 세상에 계셨으며 세상은 그로 말미암아 지은 바 되었으되 세상이 그를 알지 못하였고 자기 땅에 오매 자기 백성이 영접하지 아니하였으나라고 되어 있습니다. 왜요? 그들의 마음속에 어둠이 있었기 때문에. 이건 전기가 안 통한다 이런 말이 아니죠. 그죠? 전기가 있습니다. 햇빛이 없다 이런 말이 아니지 않습니까? 즉 사람들의 마음속에 무엇이 있다? 어둠이 있다. 영적 어둠이다라는 거예요. 그래서 고린도후서 4장 4절 말씀에 보면 그 중에 이 세상 신이 믿지 아니하는 자들의 마음을 혼미케 하여 그리스도의 영광의 복음의 광채가 비치지 못하게 함이니 그리스도는 하나님의 형상이니라라고 되어 있습니다. 우상들이 다른 신이 있는 것은 아니지만 이 땅에 많은 사탄의 역사들이 우리가 하나님을 믿지 못하도록, 예수를 믿지 못하도록 방해하고 있다라는 거예요. 그렇기 때문에 예수 믿기가 힘들다는 거예요. 여러분 전도가 간단하지 않죠. 그렇기 때문에 여러분 전도는 영적 전쟁인 것을 기억해야 됩니다. 하나님의 말씀이라고 하는 기도라고 하는 영적 무기를 사용해야 됩니다. 그런데 영적 용사가 되어야 되는데 영적 용사로 가면 우리가 착각하기가 쉬워요. 뭐예요? 우리가 강해지고 무서워지는 사람이 되는 거 아닌가? 막 사탄아 물러가라 막 이런 사람이 될 것 같은 생각이 들어요. 그러나 그렇지 않습니다. 실제로 그렇게 착각했던 시대가 있었어요. 그게 뭐예요? 십자군이었어요. 십자군 전쟁. 다 죽여버렸어요. 예수 안 믿으면 다 죽여버렸어요. 너무나 슬픈 현실입니다. 그러나 성경이 말하는 영적으로 강한 사람, 따뜻한 사람이에요. 사랑의 사람입니다. 왜냐하면 최고의 무기는 사랑이기 때문이에요. 제가 일본 선교를 8년째 들어가는데 해보면서 느끼는 게 있습니다. 제가 힘들게 그래도 이런 게 예수 믿는 거예요라고 가르쳐주고 본을 보이고 가르쳐서 세례를 받게 합니다. 근데 잘하지 않습니다. 또 때로는 예수 믿다가 떠나버려요. 교회에서. 그런 케이스 드물지만 왜 그렇습니까? 이 땅이 너무 선진국이고 유혹이 너무 많아요. 한국에도 없는 유혹이 많아요. 이 땅에는. 또 시련도 많아요. 거기다 자기 생각들이 강해요. 또 때로는 교회 안에서 인간관계로 말에 상처받아서 교회를 떠나는 경우도 있어요. 그걸 보면 제 마음이 너무 아파요. 그 영적 싸움인 거예요. 근데 그 영적 싸움에서 승리하는 비결이 뭐다? 결국은 사랑이더라고. 사랑. 여러분 지금도 마찬가지입니다. 쉬시고 와서 있지만 사랑하면 해결되는데 영적 전쟁이 막 죄야 이것만이 아니잖아. 그죠? 사랑하면 해결되는 거거든요. 왜 그렇습니까? 유혹이 있습니다. 그런데 유혹은 뭐예요? 유혹이 와도 하나님을 정말 사랑하고 말씀을 사랑하면 그 유혹이 유혹처럼 안 보이는 거예요. 이게 더 좋은데 뭐. 그리고 딴 사람이 상처를 주잖아요. 누가 상처를 줄 때. 그런데
그 사람을 이웃을 사랑하면 어떻게 됩니까? 사랑하면 상처를 줘도 그 사람이 불쌍해요. 왜 이 사람은 인생이 남에게 상처 주는 인생밖에 살지 못할까? 무슨 성장 배경을 가지고 있을까? 그 사람을 위해서 기도하게 되는 거예요. 그렇기 때문에 어떻게 됩니까? 문제가 안 되는 거죠. 결국 사랑인 것을 알게 됐어요. 사랑이 가장 강력한 무기라는 것. 증인이 되고 싶습니까? 사랑하실 줄 알아야 됩니다. 2番目はですね、このように光を明かしする述べ伝える活動は霊的な戦いできつい部分もありますが、我らには望み希望があるんだということです。12節をご覧ください。しかしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。この人々は地によってではなく、陸の欲求や人の意欲によってでもなく、ただ神によって生まれたのである。光が照らされた。イエス・キリストがこの世に来られた。この天地万物を作られた人が人間として来られたんだけど、信じてくれなかったんです。正直皆さん難しいんですね。人間が本当の神なのか。でもイエス様はご自分が神であることを表しました。死んだ人も生かしてくださいました。どんな病も病んでいる人も癒してくださいました。でもやっぱり信じきることができなかった人もいました。でも希望は何ですか？しかしこの証と誰かの救いというのはただ人間の能力や意欲ではなく、神によって生まれた、神の御心通りになるんだということ、恵みによることだということが重要です。つまり魂の救い伝道は難しいんですが、神の御心の中にある、御手にある、つまり誰かが救われるべき魂であるならば必ず救われるんだということです。これはある意味では神学的には予定論というんですね。救われる人は決まっていると、神の主権とも言います。でもこれは運命論とは違いますよ。多くの人が勘違いしてるんですね。神が決めておいたからもう何もやることない。違います。我々人間は何もしなくてもいいんですか？何もできないんですか？違います。むしろこの教えは我らをさらに謙遜になるようにします。つまり神様の恵みによらなければ人間は救われないので、結局神様に願うしかないのです。結局人間の救いは人間のできることではないので、最善は尽くしますが結果を主に委ねて神の憐れみと恵みを求め、家族と友達の救いを願うようになるんだということです。そして同時に最善を尽くしてこのように神様がどんなに麗しい方なのかを表すように感動を与える。なぜ？結局神様どんな邪魔があるとしても救われるべき魂は救われるからだということです。이렇게 빛 대신 예수님을 증거하는 활동, 선교라는 것은 영적 전쟁이기 때문에 때로는 어려운 부분이 있지만 그러나 우리에게 소망이 있습니다. 그것은 뭡니까? 12절에 보시면 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니 이는 혈통으로나 육정으로나 사람의 뜻으로 나지 아니하고 오직 하나님께로부터 난 자들이로다. 아멘. 무슨 말입니까? 예수님께서 오셨어요. 정말 어떻게 하나님이 인간이 될 수 있습니까? 어려운 문제입니다. 그래서 사람들이 잘 못 믿었어요. 그러나 믿도록 많은 기적을 보여주셨습니다. 그런데도 못 믿는 사람이 있었어요. 그러나 그렇게 증거하고 누군가를 구원하는 것은 오직 하나님의 뜻 안에 있다라는 것입니다. 결국 하나님의 은혜다. 무슨 말입니까? 전도가 어렵지만 하나님이 그 영혼이 구원받는 것이 하나님의 뜻이면 반드시 그 사람은 구원받게 되어 있다. 이걸 좀 어려운 말로 신학적으로 뭐라 합니까? 예정론이라고 합니다. 하나님의 주권이라고 합니다. 근데 이것을 또 잘못 이해해버리면 운명론이 될 수 있어요. 뭐 다 정해져 있으니까 인간이 할 수 있는 게 없다. 아닙니다. 그걸 가르치는 게 아니에요. 오히려 이 가르침은 우리를 더욱 겸손하게 만들어서 하나님의 은혜를 구하게 만들어. 왜? 인간의 구원은 인간의 힘으로 할 수 있는 게 아니라는 거예요. 그러니까 누구를 통해서 하나님의 은혜를 간구함으로 주님의 도우심이 없으면 이룰 수 없기 때문에 여러분이 전도하지만 최선을 다해서 노력하지만 결국 결과를 누구에게 맡기고? 하나님께 맡기고 하나님의 긍휼과 은혜가 이 분교다이 지역에 이 일본의 열방 가운데 가득 차기를 구하는 것. 그러면서 또 최선을 다해서 뭐예요? 예수님이 얼마나 아름다우신지 우리의 삶을 통해서 드러내는 거예요. 한 명이라도 더 감동받아서 구원받도록. 왜요? 구원받을 자는 반드시
구원받기 때문에. 그렇죠. 3番目は私たちは褒めるべき、述べ伝えるべき、ある意味で自慢するべき、証しするべき人が誰なのかを明確にしなければなりません。それは誰ですか？イエス・キリストです。今日の御言葉から紹介されるイエス・キリストはどういう方ですか？イエス・キリストはまずは御言葉だということです。面白いんですね。イエスは言葉だ。同時に神だと1章1節から2節は説明をしています。他の宗教とキリスト教が違うことは何ですか？御言葉にあります。神様は創世記、同じ言葉で最初にと始まっているんです。聖書は最初に神は天と地を創造した。光をあれと言ったら光があった。皆さん、言葉には想像力があることをご存知ですか？言葉を用いると誰かを生かすこともできるし、殺すこともできるんです。言葉に力があります。我々も神の言葉によって作られたものなんです。またその方は今も語っています。キム先生じゃないですか。確かにそうですけど、今語っているのは神の御言葉で、皆さんは神様によって語られているんです。また聖書を通して、祈りを通して皆さんの心に神様は語りかけてくださるんです。皆さん、神の声を聞いたことがありますか？喋らない神じゃなく、本当に人格的に皆さんと付き合ってくれる神と会ったことがありますか？聖書はそれを紹介してくれるんです。皆さんの人生において出会ってくれる神、話してくれる神、癒してくれる神、触れてくれる神、導いてくれる神、それがクリスチャンの幸せです。2番目はイエスは創造主だということです。3節で、すべてのものはこの方によって作られた。作られたもので、この方によってできたもの、この方によらずにできたものは一つもないとあります。皆さんは何で生きるんですか？人間の生きる目的は何ですか？残念ながら大学というのは最初神学と哲学しかなかったんですね。つまり神ってどういう方なのか、人生って何なのかを勉強するために大学に行ったんですよ、最初は。でも今はなかなかそれ勉強しませんね。重要なのは皆さんが何で作られたのかは誰に聞くべきですか？皆さんを作った方に聞かなければならないんです。なんで生きるんですか？イエス・キリストと出会う時こそ皆さんの人生の迷いはなくなってしまうんです。終わりなんです。3番目は、主イエスは命であり光です。我らの心の暗闇をなくし、我らの人生を真理と命の人生に導いてくださるんです。命というのは信頼とも生かす。どういう意味ですか？死という問題は人生最大の問題です。もう何かいろいろなことを重ねて積んでおいたとしましょう。でも明日死んでしまうともうおしまいです。でも死の問題を解決する永遠の命という言葉は、あなたの人生のどういう問題でもイエス・キリストにとっては問題にはならないということであります。それがイエス・キリスト、我らが述べ伝えるべきイエス・キリストです。だから韓国から今回も14回、来月は皆さん高校生嬉しいんですよね。韓国から高校生の皆さんがまた11人がまた来て、イエス様っていいですよ、イエス様と出会うとすごいですよと紹介してくれるんです。ぜひ来てみてください。今週の金曜日はジャコナイトってチラシもらいましたか？もらってますか？まだもらってない？何わけわからない表情ですけども、後ろにチラシがありますので、ジャパンコリアナイトといって、こう出てきたお兄さんお姉さんたちが素晴らしいこと、来たことある方いるかも。韓国料理ただです。すべてただですけど本当に楽しい。また日本のけん玉も見ることができます。すごいことがあります。세 번째, 우리가 증인들이 되기 위해서 중요한 것은 뭐냐면, 우리가 자랑해야 될 분이 누군지를 정확하게 알아야 됩니다. 누굴 자랑해야 되죠? 예수님. 자, 잠 깨세요. 자, 조금만 더 참으세요. 예수님은 누구십니까? 예수님은 먼저 말씀이시고 하나님이시다라는 것입니다. 여러분, 다른 종교와 기독교와 다른 게 무엇입니까? 말씀이 다른 것이에요. 하나님은 말씀으로 온 천지를 창조하셨습니다. 태초에라고 되어 있죠. 구약성경 창세기 태초에 하나님이 천지를 창조하시니라. 근데 뭐로? 말씀으로. 근데 그 말씀이 누구다? 예수님이다라는 거죠. 빛이 있으라 하심에 빛이 있었어요. 여러분, 말에는 창조력이 있습니다. 말로 사람을 살릴 수도 있고 죽일 수도 있습니다. 왜? 우리는 말로 창조된 존재이기 때문에 우리도 말로 누군가를 살릴 수 있고 죽일 수 있습니다. 더 중요한 것은 그것만이 아니라 성경을 통해서 기도 가운데 하나님 우리와 말씀해 주신다라는 거예요.
세상의 헛된 우상들의 특징이 뭡니까? 말하지 않아요. 아무리 빌고 빌어도 그 앞에 우상이 입 벌리고 말하는 걸 봤습니까? 말하지 않습니다. 그러나 하나님은 말씀을 통해 또 기도 가운데 우리 가운데 말씀해 주십니다. 우리를 만져주십니다. 우리와 만나 주십니다. 우리와 사귀어 주십니다. 우리를 인도해 주십니다. 우리를 고쳐 주십니다. 인격적인 하나님이시다. 말씀이다. 그것이 크리스천의 행복입니다. 두 번째로 예수님은 어떤 분입니까? 창조주다. 3절 말씀 보면 그분에 의해서 창조되지 않은 것이 하나도 없었다. 기가 막힌 말씀입니다. 여러분, 대학교에 원래는 철학과와 신학과밖에 없었던 거 아세요? 처음에 독일에서 시작될 때. 그 말은 뭐냐면 하나님이 어떤 분인지 인생이 뭔지를 아는 것으로부터 대학이 시작된 거예요. 왜? 여러분, 만들어진 존재잖아. 근데 여러분 왜 삽니까? 누구한테 물어봐야 됩니까? 우리를 만드신 분에게 나를 왜 만들었습니까? 물어봐야 될 거 아니에요. 그게 신학이고 그게 철학이었어요. 여러분, 그분을 만날 때 여러분의 인생의 방황은 끝이 납니다. 왜? 왜 사는지를 알게 되기 때문이죠. 세 번째로 예수님은 생명이시고 빛이십니다. 어둠을 없애야 하십니다. 어두웠던 사람도 예수 만나면 밝아집니다. 아멘입니까? 네. 그렇기 때문에 여러분 여기 온 거잖아요. 우리의 마음의 길과 진리를 분별하게 해주십니다. 생명은 또 무엇입니까? 죽은 자를 살린다는 거죠. 죽음은 뭐예요? 여러분, 아무리 여러분이 돈을 많이 쌓고 명예를 쌓고 학력을 쌓았는데 내일 죽으면 뭐 할 거예요? 의미가 없잖아. 죽음은 인생 최대의 문제입니다. 그런데 예수님이 영원한 생명이 되신다는 말은 인생 최대의 문제인 죽음조차도 예수님에게는 뭐가 안 된다? 문제가 되지 않는다는 것을 말씀하고 있습니다. 그렇죠? 우리가 바로 그런 분을 믿고 있다라는 거죠. 요한바면이 そしてでは私たちはどういう存在なのかを知らなければならないんです。6節から8節を見るとそれはこう書いてあります。一人の方が7節を見ると6節ですね。神から誓わされたヨハネという人が現れた。この人は証のために来た。光について証しするためであり、すべての人が彼によって信じるためである。彼は光ではなかった。ただ光について証しするために来たのであるとあります。皆さん、バプテスマヨハネですね。このヨハネの福音書の著者ではなく別のヨハネの話ですけども、イエス・キリストも信じがたいから、でも本当にイエス様がメシアであり神の御子であることを表すために前もってちゃんと道を備える人がいました。それがヨハネでした。でも彼は自分が光ではないかということをよく知ってました。それで自分は光ではない、本当に私の後に来る方が光ですと謙遜に告白しながらイエス様のことを紹介します。すると言います。ではあなたは何でね洗礼を授けるんですか？バプテスマを授けるんですか？あなたはメシアですか？と聞いたら、違います。私はメシアではありませんと。私は偉い存在でもありません。ただ荒野で叫んでいるものの声に過ぎません。声というものはすぐなくなってしまう。私はもうどうでもいいです。ただ私の中でメッセージだけ残って、あなたがイエス様を信じてほしいと。それと彼は、何と言うんですか？私は水でバプテスマを授けているが、あなた方の中にあなた方の知らない方が立っておられます。その方は私の後から来られる方で、私はその方の靴の紐も解く値打ちもありませんと自分を紹介します。自分を表すんじゃなくて、ただイエス・キリストを表す。ウェストミンスター信仰告白書ではこれを鏡のような反射作用なんですか、作用だと活動だと紹介しています。つまり光は主が光です。ある教会が皆さん健全な宗教なのか変な宗教なのか分かる、その分別できることは何ですか？見極めることができるの。ある教会にいたら神様よりもある牧師がおおなってて、私を拝みなさい、私以外には何の道もなくて、私以外には何か、ね、お金を持ってきてとかそう言われたらそれは変です。また自分がまるで神のように。でもバプテスマヨハネは自分は何者ではない、声のようにもうなくなってもいい。でもイエス・キリストはあなたが必ず会わなければならない存在ですよ。私は彼のその方の靴の紐さえも解く値打ちがない存在ですよと。それが我らの伝道のやり方であり、ありさまでなければならないんです。네 번째로 우리가 그 다음에 누군지를, 예수님이 누군지를 알고 우리가 누군지를 알아야 됩니다. 6절부터 8절, 지금 제가 한국 성경 말씀이 없는데 간단히 정리해보면 뭡니까? 그분을 증거하기 위해서 온
요한이라는 사람이 있었어요. 이 사람은 요한복음의 저자 요한이 아니고 세례 요한이죠. 세례 요한입니다. 근데 그는 뭐라고 합니까? 예수 그리스도를 증거하기 위해서 왔는데 그는 뭐가 아니다. 빛이 아니었어요. 다만 빛을 증거하기 위한 사람이었다라는 것입니다. 그리고 세례 요한은 겸손하게 말하길 뭐라고 합니까? 당신은 메시아입니까? 묻습니다. 그래서 말합니다. 나는 메시아가 아닙니다. 나는 그리스도가 아닙니다. 나는 위대한 선지자도 아닙니다. 다만 나는 광야에서 외치는 자의 소리입니다. 소리의 특징이 뭡니까? 있다가도 사라져버리죠. 저는 사라져도 된다는 거예요. 그러나 내가 전하는 메시지는 당신의 마음에 남아서 당신은 예수를 믿지 않으면 안 됩니다라고 말하는 거예요. 그러면서 그 뒤를 얼마나 높입니까? 예수님을. 내 뒤에 오시는 분이 계시는데 나는 물로 세례를 주지만 그분은 불과 성령으로 세례를 주실 것이고 나는 그분의 신발끈조차 풀 가치가 없는 존재입니다. 여러분, CCC가 그런 자세를 갖기를 원합니다. 그런 마음으로 증거해야 됩니다. 이것을 웨스터민스터 신앙고백서에서는 이렇게 가르쳐 줍니다. 이것은 뭐냐면 그 소교리 문답이죠. 참 신앙고백서 아니고 뭐냐면 거울과 같은 반사 역할이에요. 우리는 빛이 아니라 빛을 반사할 뿐이다라는 거예요. 얼마나 빛을 잘 드러내나 나는 빛이 아니에요. 그러나 빛을 보세요라고 소개하는 그런 역할이다라는 것입니다. 最後5番目になりますが、しかも何より重要なことは何ですか。この御言葉であり光であり命である方が私たちのためにこの世に来られた。それも人間の姿で来られたということです。それで来られたその方と出会うとどうなるんですか。主にあってその方にあって4節16節、言葉は糸となって私たちの間に住まわれた。私たちはこの方の栄光を見た。父の身元から来られた一人の子としての栄光である。この方は恵みと誠に満ちておられた。16節、私たちは皆この方の満ち満ちた豊かさの中から恵みの上にさらに恵みを受けたのであると。皆さん、政治家たちが選挙日になるとどうなりますか。あまり普段は行かない、古い市場に行くんですよ。それで皆さんの握手をするんです。すみません、一番ですとすごく謙遜で、そんなに謙遜な人がいるんだと表情があるんです。ところで決まったらどうなりますか。決まった後は今この国民の考え方が問題ですと、もう無知なこの国民がなかなかこういう素晴らしい政策についてこなくてという人も見たことがあります。選挙の前と後はいかにも違うんです。でもイエス・キリストはそういう方ではなく、逆に私たちが失敗した後、ボロボロになってしまった後、ご自分の愛を表してくださった方です。皆さん、芸能人のコンサートに行ったことありますか。最近は韓流ブームもあっていろいろいたかもしれませんが、私のハングル教師の中でもあるお母さんたち言うんですね。ヨン様が私を見てくれたわとか、何万人の中でですかと、3万人ぐらいですかねと言って、見てくれたかなと、ただ自分の方に向いてくれただけでね、見てくれたと思ってもう涙ぐんじゃってね、涙流しながら話すお母さんたちを見てると、そうですか、よかったんですねと言うしかないんですね。とりあえず彼らはファンたちはその芸能人を見ながら人生の満足を得てカタルシスを得ているわけです。その芸能人のためにお金を使うことも全然惜しまないんです。ところで皆さん、その芸能人よりも偉大で麗しく素晴らしい方がおられます。その方はイエス・キリストです。その方はあなたのために父は何もしなくてもいい方です。人間は罪を犯して滅びに至るようになっていると聖書は教えています。生まれながら。ところであなたを救うために天の御座を捨てて人間の形を取るんです。それも会話桶でお生まれになったんです。彼は天軍天使が本当に並んで本当に賛美するものでは方でもありましたけれども、一番低い身分の羊飼いたちから歓迎されるんです。ユダヤ人から、同時に異邦人である東方の博士たちからも歓迎されました。彼は権能者であって、どんな病も癒し、どんな問題も解決し、天国、神様が来られた天国がどういうところなのかを詳しく説明してくださいました。豊かである方が貧しい人々、阻害される人々のために尋ね癒しを教えて慰めてくださいました。でもそれでも十分だったのに、主は多くの人々、いえ違うんですね。あなたのために、あなたが救われるために、あなたの代わりに十字架で
十字架にかかって死んでくださいました。あなたを生かすために。皆さん、あなたのために死んだ人がいることをご存知ですか？もし犬一匹が本当にあなたを火事から救うために死んだとすれば、その犬の名前忘れることができますか？でも聖書は、この天地万物を作られた神があなたを愛してあなたを救うために代わりに死んでくださった、その方と出会うとき人生が変わると教えてくれるんです。芸能人がくれる満足もあるでしょう。芸能人と握手したら多分手も洗わないかもしれない、1ヶ月ぐらい。でもそのぐらいではないんです。イエス・キリストと出会って、私は韓国を捨てて、自分の母国を捨てて日本に来ました。なぜ？こちらはクリスチャンが少ないから。神様がどんなに素晴らしい方なのかを知らない人が多いからです。韓国はあちこち教会です。で、日本はクリスチャンが少ない。本当に皆さんは愛されているにもかかわらず、それを知らないから、何とかして皆さんにその方を紹介したくて、それでイエス・キリストは、人間が、我らが、あなたが受けるべき刑罰と呪いとすべての罰を十字架上で全部代わりに受けてくださいました。代わりに許しをいただいてくださいました。それで許されたんです。それが復活のよみがえりの意味です。そして今もイエス様は何をしてますか？皆さんが何とかしてイエス・キリストの愛と救いの道を悟り、救われて幸せになること。先ほど読んだところで何と書いてありますか？恵みの上の恵みという言葉もありますし、満ちておられますという言葉がありますよね。それはもうこの上のない幸せであることが分かります。皆さんがある芸能人のコンサートにいて感じるカタルシスの多分13,500倍ぐらいの、その、あまり笑ってくれないんですけど、とりあえずそういう素晴らしい祝福が、恵みが、感動がイエス・キリストと出会うとき与えられるんだ。なので皆さん、CCC の皆さんもレインボーの皆さんも、本当にぜひ誰かのためにイエス・キリストを紹介してくださるんです。皆さん、天地万物を作られた方が皆さんを愛して、ずっと皆さんを待ってます。片思いをしてます。皆さんただ向いてあげただけでいいのに、それさえもしないといるんです。そういうことをしていることも知らないんです。でも聖書は、イエス様はあなたを愛しておられ、あなたを待っておられると教えておられます。そんなに素晴らしい方がおられるならば、その方と出会うならば、どうして私たちの人生が幸せにならないことがあるんでしょうか。なので皆さん、ぜひイエス・キリストと出会ってほしいんです。聖書を学んでほしいんです。なぜならイエス・キリストは知れば知るほど幸せになり満たされるから、その方を謙遜にまた紹介してほしいんです。마지막으로 우리 놀라운 것은 이 우리가 증거해야 될 예수님께서 이 땅에 인간의 모습으로 오셨다라는 것입니다. 그리고 오시는 바람에 이분을 통해서 참 은혜와 충만한 행복을 누릴 수 있다라는 것입니다. 14절 16절을 보면 뭡니까? 말씀이 육신이 되어서 우리들 가운데 거하심에 그의 영광을 보니 그는 아버지의 영광이요, 그렇죠? 은혜와 신실함으로 가득 차 계신다. 그 위에 충만함에 충만한, 그렇죠? 있고 은혜 위에 은혜라고 고백합니다. 이거는 그리스 말로 더 표현을 못하기 때문에 이렇게 표현한 거예요. 그냥 은혜 위에 은혜다. 그냥 너무 좋다. 와, 좋네. 뭐라고 말해야 되지? 한국말로. 그죠? 사투리 쓰면 희한한 표현이 나올 거예요. 그죠? 이보다 더 좋을 수 없다. 이런 영화도 있잖아요. 진짜 그 표현이에요. 예수님 만나면 너무 좋다. 여러분, 정치인들 중에서 선거철만 되면 시장에 가는 사람이 있습니다. 1번입니다. 좀 저 뽑아주면 1번입니다. 그렇게 겸손할 수가 없어요. 근데 뽑히고 나서 어떻게 바뀝니까? 요즘 우리 지역 구민들이 생각들이 짧아가지고 이 정책을 따라주지 못하면 얼굴이 그냥, 아까 그 천사는 어디 가고 하냐, 악마처럼 바뀌어있는 사람들 볼 때가 있어요. 그러나 예수님은 오히려 우리가 실패했을 때, 우리가 아직 죄인 되었을 때 우리를 위해서 더 큰 긍휼을 보여주셨습니다. 연예인 콘서트 가보신 적 있습니까? 제가 한글교실 가르치다 보면 한글교실에서 아줌마들이 한 번씩 그래요. 연사마 보러 갔는데 연사마가 자기를 봐줬대. 그 몇 명 모였었습니까? 3만 명에서 5만 명 모인 것 같대. 근데 거기서 당신을 봐줬다고요? 그러니까 착각이죠. 아마 이쪽을 봤겠지 약간. 근데 그걸 봐줬다고 울면서 저한테 얘기를 해요. 봤대요 자기를. 좋았겠네요. 그러면서 할 말이 없죠. 저 너무 좋았겠네요. 잘 됐네요. 그러면서. 여러분들 왜 그렇습니까? 팬들은 그 연예인을 보면서 만족을 얻습니다. 카타르시스를 얻습니다. 그 연예인을 위해서 돈을 쓰는 것을 아까워하지 않습니다. 그러나 그 연예인이 당신을 위해서 해준 게 무엇이 있습니까?
노래 불러줬고 연기해줬지만 그 이상의 것이 없잖아요. 그러나 그분보다 위대하고 그분보다 아름다운 분이 계십니다. 그분의 이름은 예수 그리스도입니다. 그분은 당신을 위해서 하시지 않아도 될 것을 하셨어요. 찾아오셨는데 하늘 보좌를 버리고 이 땅의 말구육간에서 태어났었어요. 그때 천군 천사가 노래하고 있었어요. 이분은 보통 분이 아닌 것을 보여줬어요. 그러나 그분은 말구에서 태어나시고 또 그 당시에 가장 가난했던 사람, 목자들, 증인으로서도 채택도 안 되는 그런 가난한 사람, 목자들과 같은 비천한 사람들까지 찾아가 주셨어요. 그리고 동시에 주님은 너무나 위대하시기 때문에 동방 박사들까지 와서 그분은 정말 메시아라고 증명해 주셨어요. 그뿐만이 아닙니다. 그는 권능자로 어떤 병도 고치시고 어떤 문제도 해결하시고 하나님이 계신 하늘나라가 얼마나 아름다운 것인지를 소개해 주시고 약한 자들을 찾아가셨습니다. 근데 거기서도 그것만으로도 충분한데 그분은 수많은 사람들을 위해서, 아니 바로 당신을 위해서 십자가에서 대신 죽어 주셨습니다. 왜? 당신을 살리지 않으면 영원한 형벌과 저주와 심판이 기다리고 있었기 때문에 당신을 위해서 대신 용서를 받아주시기 위해서 그렇게 하셨습니다. 그게 뭡니까? 용서받았다는 게 부활이죠. 부활. 그 죄가 끝이 났다. 그리고 지금 뭐하고 계십니까? 당신이 어떻게든 예수를 믿어서 행복하기만을 바라면서 지금도 기도하고 계십니다. 아까 말했던 그 은혜 위에 은혜로라, 충만의 충만을 어떻게든지 소개하고자, 저도 이것을 소개하고 싶어서 8년 전에 한국을 버리고 여기 왔습니다. 왜요? 일본에는 그렇지 않니? 적으니까. 근데 여러분, 많은 일본 사람들은 지금도 어떻습니까? 예수님은 그 사람들의 얼굴만 쳐다보고 있는데 얼굴 한번 주지 않습니다. 얼마나 외로워하시는지 모릅니다. 일편단심 민들레처럼 기다리고 계십니다. 그런데 이렇게 사랑해 주시는 분이 계시니까 그분과 만나면 어떻게 행복하지 않을 수가 있겠습니까? 우리가 예수님을 알면 알수록 우리는 행복해지게 됩니다. 그렇기 때문에 여러분 자부심을 가지십시오. 여러분이 말은 잘 안 통하겠지만 여러분이 증거할 예수님은 어떤 분이다? 그 사람에게 진짜 행복과 진짜 구원을 줄 수 있는 유일한 분이기 때문에 자신감을 가져도 됩니다. 그러나 세례 요한처럼 겸손하게 복음을 증거하는 우리 모두가 되었으면 좋겠습니다. 바프티스마 요한의 노요니 예수 그리스도プライドを持ってでも謙遜に光ですよあなたは幸せになれますよと述べ伝えることができる今回の皆さん、またレインボーの皆さんとなりますようにお祈りをいたします。愛する天の父なる神様、創造主が光である方が命である方がこの世に来られたにもかかわらず、人々はイエス・キリストを信じてくれなかったんです。しかしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権を恵みによって与えてくださったことを感謝いたします。その恵みに感謝し、その愛を分かち合うために韓国からCC州の皆さんを送ってくださり、またレインボー教会を立ててくださりありがとうございます。どうか私たちもバプテスマヨハネのように光なるイエス・キリストをちゃんとしっかりと謙遜に述べ伝え紹介することができますように私たち一人一人を用いてください。心から感謝し、我らの救い主なるイエス・キリストの尊きお名前によってお祈りを申し上げます。アーメン。